โยมจากลพบุรี บ้านหมี่ ลพบุรีก็ พรุ่งนี้ไม่ได้ทำงาน ธนาคารปิดนะ ฟังตั้งแต่รูปแรกจนถึงรูปปัจจุบันเลยนะ โอ้ คัก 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 ใครที่ฟังอยู่ก็โทรมาแจ้งเด้อ แล้วโอนตังมาด้วย ค่าถวายการเทศน์ออนไลน์ เอากราบองค์แสดงธรรม พร้อมเพรียงกันกราบ พุทโธ เมนาโถ พระพุทธเจ้า จับไมค์เลย เป็นที่พึ่งของเรา ตา เอาไมค์จับเลย กราบ ธัมโม เมนาโถ พระธรรมเป็นที่พึ่งของเรา หลวงตาเอาไมค์ตัวดำ กราบ สังโฆ อันนี้ไม่ค่อยดังเท่าไหร่หรอก อันนั้นน่ะที่จับ เป็นที่พึ่งของเรา อันดำไม่ดังกว่า กราบนิมนต์เจ้าค่ะ จับเลย จับแล้วก็ดันสายเข้าไปนิดนึง โอ้ย เอาเลยบ่ กราบแล้วก็แล้วเนาะ กราบสามเทื่อถือว่านอบน้อมต่อพระรัตนตรัยแล้ว ว่าบ่ว่าก็อาราธนา บ่อาราธนาก็ส่ำเก่าเนาะ เพราะว่าผู้เหงานอนก็เหงานอนคือเก่า แม่นก็สิว่า ผู้นอนก็มีบ่ เป็นหยังคนเกิดมาจั่งหัวหงอกวะ แต่ชาติก่อนนี่ใส่หมวกขาวฟังเทศน์ผู้ใดบุนี่ ผู้ย่างไปย่างมาก็บ่ได้เซาจักเทื่อเนาะ ผู้กราบก็ย้านบ่เงย อาตมากราบย้านบ่เงยนะ เอา ตั้งใจฟัง โอ้ ตี 4 ขอนอบน้อมต่อพระรัตนตรัย ขอถวายความเคารพท่านพระครูและคณะสงฆ์ที่มีอยู่ในวัด ขอความเจริญงอกงามไพบูลย์ในชีวิตของญาติโยมจงมีทุกทั่วหน้า มีน้อยมีหลายก็ได้ประโยชน์คือกัน ครั้งพุทธกาลพระพุทธเจ้าเทศน์ห้าคนห้าองค์ ปัญจวัคคีย์ทั้งห้า ปานนั้นศาสนากะเจริญงอกงามมาหลาย ไปหลายประเทศ เพราะว่าธรรมะของพระพุทธเจ้าเป็นธรรมชาติที่เป็นจริง ผู้ใดปฏิบัติตามก็ได้ประโยชน์ ผู้ใดบ่ปฏิบัติตามก็ได้โทษ เพิ่นเลยเอิ้นว่าธรรมะที่เป็นจริง สองอย่างนี่เพิ่นเอิ้นว่าบุญกับบาป หรือสวรรค์กับนรก สองอย่างนี่อยู่ในโตเฮา อาตมาหูหนวก คันบ่เว้าแฮงบ่ได้ยิน เว้าส่ำนี้อาตมาจั่งได้ยิน ว่าหั้นย่างเลาะฟังลำโพง ว่ามันดังบ่ เฮาสละเวลามามื้ออื่น มื้อนี้วันที่ 5 ธันวานี่ บางคนก็มานอนถวายพระพรเนาะ แม่ทายก โอ้ย เอาใจใส่ขนาด เห็นทุกงาน บ่ว่าแต่งานนี้ งานอื่นก็เห็น เป็นห่วงอยู่อย่างหนึ่ง ย้านบ่กุ้มค่าสละเวลามา สละเทิงจตุปัจจัย สละเทิงทรัพย์สมบัติ กำลังกาย กำลังทรัพย์มา บ่แม่นหยังดอก จั่งว่าเป็นห่วงนี่ ย้านสติปัญญาคนมันบ่ท่อกัน ไปค้าขายนำกันก็ได้บ่ท่อกัน ไปเฮ็ดนานำกันก็ได้บ่ท่อกัน ไปปลูกผักปลูกหญ้านำกันก็ได้บ่ท่อกัน เพราะว่าสติปัญญา ความขยันหมั่นเพียร ความเอาใจใส่บ่ท่อกัน พระพุทธเจ้าเอิ้นว่าความเพียร เพิ่นได้บอกสัตว์โลกทั้งหลายว่า วิริเยนะทุกขมัจเจติ คนสิพ้นจากความทุกข์ได้เพราะความเพียร เอาเป็นหยังคือย่างไปย่างมาบ่เซาเถอะ จักหน่อยสิหอกมานั่งรวมกันอยู่หม่องอาตมาใกล้ๆ นี่ นั่งสำบายโพด อิสระโพด ย่างได้เบิดทุกคนบ่ พระนี่ เฮาบ่ฮู้จักว่าพระนี่เป็นห่วงโยมเนาะ เฮาคิดว่าบางคนก็ฮู้ เห็นพระจัดการจัดงานดูๆ นี่ บางคนก็ว่ารำคาญ แต่จริงๆ แล้วเฮาบ่ฮู้ดอกว่าพระเป็นห่วงเฮา บางคนก็คิดว่าลำบากรำคาญ บางคนก็คิดว่าดีใจ อนุโมทนา คันพระพาเฮ็ดหยัง แต่ก่อนอาตมาบวชใหม่ๆ เพิ่นตีระฆังทำวัตร อาตมาก็รำคาญ เพราะว่ามันยามนอน อันนี้มาเทศน์ ยามเทศน์ เทศน์ตี 3 ตี 4 โอ้ นี่ส่ำว่าตี 4 เด้เนาะ บ่เคยได้เทศน์แต่หัวค่ำจักเทื่อวะ มีปีนี้ล่ะ อยู่บ้านดงน้อยบุหรือดงบังบุ ใกล้ๆ หนองหินน่ะ ท่านพระครูเพิ่นจัดให้ก่อนองค์แรกเลย เพราะว่ามีสององค์มันบ่เดิก นอกนั้นก็มีแต่เทศน์ยามเดิกๆ ไปเทศน์ภูเรือ เจ้าคณะจังหวัดเลยจัดแปดเก้าองค์ อาจารย์นิรุตเป็นผู้จัดรายการ พระแปดเก้าองค์ ให้องค์เทศน์องค์ละ 30 นาที หลวงพ่อไหลให้ตั้งแต่ตี 2 ฮอดตี 4 แปลว่า 2 ชั่วโมง เป็นหยัง ให้ลากถ่าอาจารย์สุพิษไปอุบล บ่ทันมา จักสิมาทันบ่ทัน โอ้ จะว่ากรรมมีหยังเนาะ ผู้ใดแน่มีกรรมอยู่นี่ ไปนั่งเหงานอนอยู่ไสบุนี่ ย่างได้หมดทุกคนบ่ ออกมานั่งร่วมกันดีๆ เนี่ยเป็นหยังวะ เรื่องชีวิต เฮาคิดว่าลำบากบ่ หนาวฮ้อน หิวกระหาย เจ็บออดๆ แอดๆ ปวดหนักปวดเบา พระพุทธเจ้าว่าทุกข์ แต่เฮาอาจสิบ่ฮู้จักว่าทุกข์ นิพพัทธทุกข์คือทุกข์เนืองนิตย์ มีหนาวมีฮ้อน ปวดหนักปวดเบา หิวกระหาย เจ็บออดๆ แอดๆ อันนี้ทุกข์ทั้งร่างกาย พระพุทธเจ้าว่าทุกข์ร่างกายเนี่ยบ่สำคัญปานใดดอก ทุกข์จิตใจอยู่ภายในแฮ่งร้ายกว่านี้ ทุกข์ร่างกายมันบรรเทาได้แน่อยู่เด้ สมมุติว่าหนาวเฮาก็ห่มผ้า คันหนาวหัวก็ใส่หมวก ฮ้อนก็อาบน้ำ คันหิวก็ไปกิน เจ็บออดๆ แอดๆ ก็ไปหาหมอ ปวดหนักปวดเบาก็ระบายออก มันไคอยู่ มันบรรเทาได้ แต่ว่าอันทุกข์ในใจนี่บรรเทายาก คนบ่ฉลาดอีหลีบรรเทาบ่ได้ เบิ่งแต่โลกเฮามันวุ่นวายเพียง ฆ่ากันตีกันลักซกจกห่อวุ่นวายทุกสารพัด ก็มีแต่คุมเข้าวัดนี่แหละ เราบ่ใคร่สร้างความวุ่นวาย นอกนั้นโว้ย วุ่นวายกันเลย แม้แต่ผัวกับเมียก็วุ่นวาย เป็นหยัง เพราะว่าผัวมันบ่ถืกใจเมีย เมียบ่ถืกใจผัว พระพุทธเจ้าผัดสอนให้คนอยู่นำกันอย่างประนีประนอม ฮู้จักอภัยกัน ฮู้จักเกรงใจกัน หนีหมดหรือว่ามาหมดแล้ววะเนี่ย คือเงียบแล้ววะเนี่ย ใส่ผู้ใดบ่ทันมา อยากยกมือขึ้นเบิ่ง พุ้นอยู่ทางนอกพุ้นดวง มื้ออื่นสิไปเทศน์ตี 5 พร้อม อยู่ชัยภูมิ แก้งสนามนาง มื้อฮือสิไปเทศน์ 6 ทุ่ม งานพุทธาภิเษก อยู่อำเภอศรีเมืองใหม่ อุบล มาย่างออกมาร่วมกันทางหน้านี่ จักคราวดูนี่ นี่ ย่างออกมาเบิดซุคน ผู้นั่งเก้าอี้ ออกมาเร็วๆ ย่างออกมา เรียงตามหม่องนั่งเพิ่นนี่ เรียงตามหม่องนั่งเพิ่นนี่ ย่างออกมาทางนั้น ย่างออกมาเบิดนั่น เร็วๆ ย่างบ่ได้ก็ย่าง ย่างออกมา ไวๆ ในไปหยัง ย่างบ่ได้ก็ออกมาเบิดทุกคนนั่นน่ะ คันบ่ออกมาเบิดบ่เทศน์ ย่างออกมาเบิดเลย พี่มาต่อๆ หน้าใกล้ๆ พี่ บ่อยก็บ่ใกล้ปานนี้ดอก ก็อยู่แถวนั่นล่ะ แถวของไผของมันนั่นน่ะ ออกมาเบิดแท้แม่ล่ะ เป็นหยังคือบอกยากติ ย่างบ่ได้ติ ขาบ่ดีติ ออกมาเบิดทุกคนเลย เร็วๆ เร็วๆ หมู่เพิ่นถ่า